ఇది అల్ అరీన్ ఎనిమల్ పార్క్. చాలా అంటే చాలా బాగుంటుంది, మస్తు ఉంటుంది. అటు అవుట్స్కట్స్లో బాగుంటుంది. అవుట్స్కట్స్ కావచ్చు, కాదన్నది తెలియదు కానీ రైడ్ మొత్తం మస్తు ఉంటుంది. విలేజ్ కూడా విలేజ్ టైప్ ఉంటుంది. అది ఎక్కడో మ్యాజిక్ విలేజ్ ఏదో ఉంటుంది, బోర్డు బాగుంటుంది. సో ఇది అప్పుడు వెళ్ళినప్పుడు వీడియో తీయలేదు. అక్కడ ఐఫోన్ 7 అది. అప్పుడు తీద్దామని అందులోకి తీసుకునే ఛార్జింగ్ లేదు, దగ్గర కొద్ది. అప్పుడు వెళ్దాం అనుకున్నా, వెళ్ళలేదు. మస్తు ఉంటుంది తెలుసు దాంట్లో. ఎనిమల్ పార్క్ మొత్తం ఉంటుంది, సూపర్ ఉంటుంది. అప్పుడు టైం ఉండి కూడా చూడలేదు. ఇప్పుడు టైం లేక బాధపడుతున్నా. చూద్దాం అనుకున్నామని చూడడానికి టైం లేదు, ఏం లేదు. అసలు టైం ఉన్నప్పుడే అన్నీ కూడా అదే ఉన్నా కూడా టైం లేకుండా చూద్దాం అన్నా కూడా టైం దొరకలేదు. అప్పుడు తీసిన వీడియో ఇది, ఇప్పుడుది కాదు. ఎంత మస్తు ఉంటుంది తెలుసా. లోపల మస్తు ఉంటుంది. ఎనిమల్స్, చిన్న బర్డ్స్, కొత్త అన్నీ ఉంటాయి. టైగర్, లయన్. పార్కులు అవి కాకపోతే ఏముంటాయి రా బాబు, అది తెలియదా అన్నట్టు మా చెప్తున్నావు అని అంటా. కానీ ప్రతి ఒక్క కంట్రీది ఉంటుంది అక్కడ. ఇప్పుడు నార్మల్గా ఒక్కొక్క యానిమల్ అన్నీ ఉంటాయి కదా, ఒక్కొక్క యానిమల్ ఒక్కొక్క కంట్రీ నుంచి స్పెషల్గా ఉంటాయి అన్నట్టు. అది మెయిన్ స్పెషాలిటీ అక్కడ. మెయిన్ అన్నీ ఉన్నాయి. నేను చూసినప్పుడు దొరకలేదు, కానీ అంత మొత్తం తిరిగేంత టైం లేకుండే. అప్పుడు మొత్తం తిరుగుదాం అనుకున్నాడు. ఫస్ట్ పెద్దగా ఉంది అది, చాలా అంటే చాలా పెద్ద పార్క్ అది. దాని పక్కనే జల్లాగు బీచ్ ఉంటుంది. ఆ బీచ్లో కూడా మస్తు ఉంటుంది. అప్పుడు మంచిగా ఉండే. ఇప్పుడు ఎట్లా ఉందో తెలియదు కానీ మస్తు ఉంది. మంది కూడా బాగానే ఉండే అప్పుడు. ఇప్పుడు తగ్గిపోయారో తెలియదు కానీ చాలా. ఇప్పుడు ఎంత ఆల్మోస్ట్ 5 years అవుతుంది. ఇక్కడ చూడండి పార్క్ మొత్తం ట్రాఫిక్, మొత్తం పార్కింగ్కే అంత ఉంది. సో చూడండి ఫ్రెండ్స్, ఇది ఎంత ఉండే నేను వెళ్ళినప్పుడు ప్రైజ్ 2 BD, ఈచ్ వన్ 2 BD, అన్లిమిటెడ్ 2 BD. బట్ బస్సు కూడా ఉంటుంది అని చెప్పారు. కానీ మార్నింగ్ టైమ్స్లో ఉండదు, ఓన్లీ 2 o'clock అవుతుంది. 2 o'clock 3కు ఏమో 3 అన్నాడు, 3 కావచ్చు, 3 or 4 అప్పుడే స్టార్ట్ అవుతుంది అని చెప్పారు. మేబీ లంచ్ టైంకి వెళ్తారు అని చెప్పారు కౌంటర్లో అడిగితే. ఇప్పుడు అదేం చేస్తుంది అంటే టోటల్ బస్ అనేది టోటల్ చూపిస్తుంది అన్నట్టు. అందులోకి వెళ్తే ఫ్రీ ఆఫ్ కాస్టే అని ప్రత్యేకంగా మనిపించాల్సిన అవసరం లేదు. అది కూడా 2 BDలోనే. మరి ఇప్పుడు ప్రైస్ ఎంత ఉందో తెలియదు కానీ మొత్తం చూడండి, మొత్తం మస్తు ఉంది కదా. ఇప్పుడు మస్తు చేంజ్ అయింది. అప్పుడు ఇట్లా లేకుండే, మస్తు డెవలప్ చేశారు. అప్పుడు ఇట్లా లేకుండే. ఇది కూడా ఇట్లా లేకుండే, మొత్తం ఈ చెట్లు లేకుండా. ఇప్పుడు తర్వాత నుంచి స్టార్ట్ పెట్టినారు కానీ అంతమంది ఇట్లా లేకుండా మొత్తం జంగల్ టైప్ ఉండే. అటు సైడ్ ఇంకా ఈ పెట్రోల్ బావులు కూడా అనిపిస్తాయి మనకి వెళ్తే. అంటే అది పైంచలు ఇట్లా మనకు మంట కనిపిస్తుంది. అంతా మరీ దగ్గర కనిపిస్తుంది, దూరం ఉంటుంది అది. అక్కడికి వెళ్ళడానికి పర్మిషన్ ఇవ్వరు, పోతే మాత్రం సూపర్ ఉంటుంది అక్కడ. సో చూడండి ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, అలాగే కామెంట్ చేయండి, అలాగే ఫ్యామిలీ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. పోలీసు
50 కిలోమీటర్లు వస్తే మనకు సిటీ అవుట్స్కట్ దొరుకుతుంది.